이렇게. 조금만 내려보세요. 그리고 저쪽으로. 맞아요. 자, 왼손 귀 밑으로 이렇게 한번 잡아볼래요? 귀 밑으로. 맞아요. 좌측으로 한 번 더 하세요. 한 번만 더. 좌측으로 정도 됐어요. 잡고 계세요. 들이마시고 후 끝까지. 어깨 힘 뺄게요. 더 힘 빼주세요. 네. 좋습니다. 네. 우측으로 조금만 합시다. 자, 긴장하지 마시고 팔에 힘을 최대한 내려놓고 계세요. 알겠죠? 네. 들이마시고 후. 괜찮아요. 힘 빼세요. 잠시만 아파. 너무 아픈 것 같아요. 알겠습니다. 자, 그러면 우측으로 조금 더 와주세요.